తెలంగాణ అసెంబ్లీలో రోడ్లపై వాడివేడి చర్చ జరిగింది. బీఆర్ఎస్ నేతలపై మంత్రి కోమటిరెడ్డి ఆగ్రహం వ్యక్తం చేశారు. 1,00,000 కోట్ల విలువ చేసే ఓఆర్ఆర్ ను అమ్ముకున్నారని కోమటిరెడ్డి మండిపడ్డారు. వచ్చే మార్చి నాటికి భూసేకరణ పూర్తి చేసి RRR పనులు ప్రారంభిస్తామని మంత్రి కోమటిరెడ్డి స్పష్టం చేశారు. తెలంగాణ అసెంబ్లీలో రోడ్లపై వాడివేడి చర్చ జరిగింది. బీఆర్ఎస్ నేతలపై మంత్రి కోమటిరెడ్డి ఆగ్రహం వ్యక్తం చేశారు. 1,00,000 కోట్ల విలువ చేసే ఓఆర్ఆర్ ను అమ్ముకున్నారని కోమటిరెడ్డి మండిపడ్డారు. వచ్చే మార్చి నాటికి భూసేకరణ పూర్తి చేసి RRR పనులు ప్రారంభిస్తామని మంత్రి కోమటిరెడ్డి స్పష్టం చేశారు.